ជាកម្មវិធីទូទៅសម្លេងខ្មែរអមេរិកអមេរិកប្រចាំទីក្រុង Lowell រដ្ឋ Massachusetts ផ្សាយបន្តផ្ទាល់ជារៀងរាល់ថ្ងៃច័ន្ទពី8:00ទៅ9:00យប់ខ្ញុំបាទវ៉ែនវឌ្ឍនាសូមថ្វាយបង្គំព្រះថេរអនុថេរៈគ្រប់ព្រះអង្គសូមគោរពនិងស្វាគមន៍អស់លោកស្រីជនរួមជាតិសាជាថ្មីម្ដងទៀតលំដាប់តទៅនេះសូមជូនមេតិការព័ត៌មានសម្រាប់ថ្ងៃច័ន្ទទី15ខែសីហាគ្រិស្តសករាជ2011ព័ត៌មានពីមាតុភូមិកម្ពុជានិងព័ត៌មានអន្តរជាតិនាទីកំណាបជាមួយអ្នកគ្រូផណ្ណាបទវិចារណកថាដោយខ្ញុំបាទនិងទីបញ្ចប់វេទិកាមតិប្រជាពលរដ្ឋលំដាប់តទៅនេះខ្ញុំបាទសូមអញ្ជើញអស់លោកស្រីនិងប្រិយមិត្តតាមដានព័ត៌មានដូចតទៅបាទបាទសូមរីករាយខ្ញុំបាទថោស្ទីវិនសូមគោរពនាំការលោកស្រីនិងប្រិយមិត្តនិងទូរទស្សនិកជនជាទីមេត្រីបាទមានព័ត៌មានខ្លីៗពីមាតុប្រទេសកម្ពុជាហើយព័ត៌មាននេះគឺដកស្រង់ចេញពីវិទ្យុអេស៊ីសេរីនិងក៏ជួនកាលដកស្រង់ចេញពីសម្លេងខ្មែរសម្លេងវិទ្យុសារព័ត៌មានបាទព័ត៌មានទី1តទៅទៅនឹងការកាត់ទោសលោកសំរងស៊ីប្រធានគណៈបកសំរងស៊ីបាទមានព័ត៌មានពិសាដូចតទៅសាលាអូតូនឹងបើកសវនាការសំណុំរឿងលោកសំរងស៊ីនៅថ្ងៃទី20ខែកញ្ញានេះហើយសាលាអូតូបើកសវនាការលើសំណុំរឿងមេដឹកនាំគណៈបកប្រឆាំងគឺលោកសំរងស៊ីនៅថ្ងៃទី20ខែកញ្ញានេះដើម្បីជំនុំជម្រះក្តីលើសំណុំរឿងបទខ្លាញ់បន្លំឯកសារសាធារណៈនិងបទផ្សាយព័ត៌មានមិនពិតដែលបានផ្សព្វផ្សាយផែនទីคล้ายคล้ายតាក់ទងទៅនឹងព្រំដែនវៀតណាមនៅស្រុកចន្ទ្រាខេត្តស្វាយរៀងប្រធានគណៈបកសំរងស៊ីគឺលោកសំរងស៊ីផ្ទាល់ក្នុងពិធីជួបសហគមន៍ខ្មែរសហរដ្ឋអាមេរិកនៅទីក្រុង Falls Church នៅរដ្ឋ California នៅរដ្ឋ Virginia កាលពីថ្ងៃ24ខែកុម្ភៈឆ្នាំ2011យោងតាមការនៃការចុះថ្ងៃទី28ខែកក្កដាឆ្នាំ2011ដោយចុះហត្ថលេខាដោយលោកណែតសារ៉េតណែតសារ៉ាត់សន្តោសព្រះអញ្ញានៃព្រះអយ្យការអមសាលាឧត្តរបានកំណត់ឲ្យលោកសំរងស៊ីចូលខ្លួនទៅក្នុងសវនាការនៅសាលាឧត្តរនៅថ្ងៃទី20ខែកញ្ញាខាងមុខនេះមានលេខ8ព្រឹកទោះជាយ៉ាងណាលោកយឹមសវណ្ណមន្ត្រីនាំពាក្យនឹងជាសមាជិកសភាគណៈបកសំរងស៊ីបានមានប្រសាសន៍ថាគណៈបកសំរងស៊ីយល់ឃើញថាករណីមេដឹកនាំរបស់ខ្លួនដែលរងការដឹងផ្ដោទៅកាន់តុលាការពីសំណាក់រាជរដ្ឋាភិបាលបច្ចុប្បន្នគឺបញ្ហាព្រំដែននេះជារឿងអយុត្តិធម៌បំផុតដូច្នេះលោកមិនចាប់អារម្មណ៍ទៅក្រទៅរាល់គ្រប់សំណុំរឿងឬសវនាការផ្ដើមដោយរដ្ឋាភិបាលទៅលើអ្នកដឹកនាំរបស់លោកនោះទេព្រោះលោកយល់ថាករណីលោកសំរងស៊ីគឺជារឿងនយោបាយពិសេសប្រព័ន្ធតុលាការកម្ពុជាជាស្ថាប័នបម្រើឲ្យបកកណ្ដាលអំណាចហើយមិនឯករាជ្យទាល់តែសោះកាលពីថ្ងៃទី23ខែកញ្ញាឆ្នាំ2010តុលាការសាលាដំបងរាជធានីភ្នំពេញបានសម្រេចផ្ដន្ទាទោសឲ្យលោកសំរងស៊ីជាប់ពន្ធនាគារអរយៈពេល10ឆ្នាំនិងបានពិន័យប្រាក់សរុបចំនួន65លានរៀលក្នុងបទផ្សព្វផ្សាយផែនទីខ្លាយៗបន្លំអក្សរក្នុងឯកសារសាធារណៈនិងការផ្សាយព័ត៌មានមិនពិតលោកអ៊ូរៈប្រធានមជ្ឈមណ្ឌលសិទ្ធិមនុស្សកម្ពុជាបានមានប្រសាសន៍ថាមិនមែនតែរឿងលោកទេដែលចាត់ទុកករណីដឹងផ្ដល់លោកសំរងស៊ីទៅកាន់តុលាការនេះជារឿងនយោបាយតែប៉ុណ្ណោះនោះសូម្បីអន្តរជាតិក៏បានយល់ឃើញដូចនេះដែរលោកបន្តថាករណីលោកសំរងស៊ីមេបកប្រឆាំងនៅកម្ពុជាដែលសម្ដែងនូវមតិព្រួយបារម្ភខ្លាចបាត់ទឹកដីជាមួយប្រទេសវៀតណាមហើយត្រូវបានរដ្ឋាភិបាលផ្ដឹងដាក់គុកច្រវាក់ជារឿងអយុត្តិធម៌និងបង្ហាញពីការគៀបសង្កត់ផ្នែកនយោបាយទៅលើសកម្មភាពគណៈបកប្រឆាំងនិងអាចនាំឲ្យយុវជនខ្មែរចំនួនក្រោយគ្មានឆន្ទៈស្នេហាជាតិចូលរួមការពារទឹកដីរបស់ខ្លួនទៅថ្ងៃអនាគតឡើយមន្ត្រីជាន់ខ្ពស់គណៈបកប្រជាជនកម្ពុជាបានអះអាងថាគ្មានការសម្របសម្រួលណាមួយលើករណីលោកសំរងស៊ីអាចវិលចូលស្រុកដើម្បីរួមបោះឆ្នោតឃុំសង្កាត់សកលនៅឆ្នាំ2012និងឆ្នាំ2013ខាងមុខនេះទេលោកជាយាមមន្ត្រីជាន់ខ្ពស់គណៈបកប្រជាជនកម្ពុជាមានប្រសាសន៍ថា
สอบไงบุกโกซอมแรงซีคือคลายชีวิตต้นเด็ดชมูตลาการบานพนอตีนพนอพนอตีนตุเอาจวบปุ่นอันนี้เกียร์สรุปจำนวนดอกบุญชนะเลือกสมนงเรื่องกระไดใบกะในไซฟีโลกทาการในโลกซอมแรงซีคือชีบุกโกรูปนี้ปุ่มเมียนเตะนี่สมบัติครบครันเวอร์โจประโลกกิจการนโยบายหนึ่งรัฐตายมันอาจมีสถิติขนมการโชว์ชุมวัชนาวและขนมชนะอนัตถามุกนี้ได้ลูกชี้เยี่ยมบาลดังถ่าตามรถตะทอมนึงหนึ่งฉบับวัชนาวการบุชีบาการนาบุโกนามันเนี่ยคลายคลุนชีตุนดึกดอยซาตายตุลาการกัดออยมีโตบุโกรุ่มนุมันอาจโชว์ชุมโอเคบัชนาวบาเต้โดยจีการในลูกซ้อมเรียงซีจีดาวปนใต้การในลูกซ้อมเรียงซีบาบกูรูปนี้จองวลมกโจทวนิโยบายหนึ่งโชชมุกบอชนาวจิตมือเตี้ยนุตัวแต่ลูกซ้อมแรงซีบานอัดในวัตุขนมปนนิยกีจำนวนปีเพื่อใบในตุได้ตุลาการบานพนันที่ตุจิมุนรู้จักหายลูกซ้อมแรงที่ครุ่นกอดตัวประเทศคณะปะประช้างได้กำปองเนียติครุ่นในกราบติไต้บานตุลาการกัมพูชีบางสมนาการพนันที่ตุเลือกสมนงเรื่องในประมาณตอนจิจราอการไหนได้มีสิ่งสมนงเรื่องนอกดมรอยบังโกลปุ๊บได้ในสรกจันทรีคาดสวายเรียงสมนงเรื่องคล้ายมันลองไอกระซาพันตีปุ๊บได้กัมพูชีเวียดนามนึกวัดไซต์ปอร์เมียนเหมือนปิดขนมเรื่องได้ฉมวยลูกฮาวนำฮ่องรัฐมนตรีการกระทรวงบอลเต้กระทรวงการบอลเต้กัมพูชีคือสรุปมาดอกปีนี้ลูกซ้อมนักซีตระบาลตลาดกาพนันติดตัวเอาจบปุ่นอันนี้คือสรุปจำนวนดอกบุญชนะนี่จะพอร์มีตีมวยปีวิจุอาซีสไรตอนนี้คือขีมานมีพอร์มีตีปีในขนมไทยนี่ชูรอยลูกลูกนึงลูกสไรพองได้คือพอร์มีแต่ตั้งแต่นึงจุ่มนุ้ยบอกประเทศญี่ปุ่นหมดเลยเราทำบาร์กัมพูชีขนมกาบังก็บังกามีจุดสักขนมกาเนี่ยทำนองประปอนกาศกรรมนึงสากรรมไรบ้างจำนวนญี่ปุ่น54ล้านดอลลาร์สำหรับประปอนธีราซาในภายในทุนเทียนรายในครีดาประเทศกัมพูชากำปองแต่พนักเลือกการบังการผลิตพอลสไลด์บานชาร์ลดับใบน้องเจนเตอร์ทีมซาบอร์ติออยบานจำนวนมูลิตาวในขนมชนามปีปอนด์ปรางคำบุกนี้ประเทศญี่ปุ่นบานประกาศพนักจำนวนอัดสมนองเกี่ยวกับไม่ติดดับใบช่วยตรวจตรงภายในการนี้ออบานจบใจรัฐมนตรีกระทรวงการบริเตกัมพูชีคือโลกฮาวนำฮงหนึ่งไอ้อาเกะรัฐตุลประเทศญี่ปุ่นประจำประเทศกัมพูชีโลกมาซาฟูกิคูรุกิในทางที่ดับพรำคายไซฮาชนำปีบอลหนึ่งมวยวันเจ้าฮัตเลย์คาทเวพิกิดับใบตัวจมนุยอัดสมนองจมนวนประมาณ54ล้านดอลลาร์อเมริกปีประเทศญี่ปุ่นดับใบอันวัดกลุ่มโรงสำคัญสำคัญจมนวนปีคือสนาประปอนเทเรซานึ่งบังการคุณภาพปริคาอบรมภายในทุนทีนรายการเจ้าหัตถเลขาบันทึกไว้กรามอัตประทัยเพียบระบอบโลกในยุโรปมันไตรคอนแซนในไอกระทรวงการบริเตกัมพูชีรัฐมนตรีกระทรวงการบริเตกัมพูชีลูกฮาวนำห้องดาลนึ่งชีอปะในยุโรปมันไตรพองลูกบานเมียภาษาคร้อยการเจ้าหัตถเลขาลูกท่าจุดนู้นนี่มีสาระสำคัญคลั่งดาวดิไซกัสการในกัมพูชีไอ้กิจการรถตู้ญี่ปุ่นประเทศกัมพูชีมีประสาทาจุ่มนุ้ยสำหรับกลุ่มโรงแรมนุ๊กคือช่วยบังการผลิตพอลกสิกรรมหนึ่งเท่าไอ้ประสาทล้างในชีวิตพิบรุณในระบบกสิกรขมายจุ่มนุ้ยระบบประเทศญี่ปุ่นได้พัฒนาวิสัยกสิกรรมในกัมพูชีนุ๊กคือในเครียดได้ประเทศกัมพูชีมีภายในการน้อมใจสร้างตระการติดสาบประเทศไอ้บ้านจุ่มนุ้ยชี้มูลเลียนตอนขนมชนามปีปอนด์ดับพรำขำบุญนี่ไอ้ตามสักได้ประกาศปรมีนระบอบกระทรวงการบริเตกัมพูชีบ้านอันดังถ่าจำนวนชิ้น50ล้านดอลลาร์อเมริกคือสำหรับกลุ่มโรงไก่ลมอหนึ่งสนาประปอนธีราซาหนึ่งประปอนดอกตึกขังเล็กบังตุนเลซาจำนวนประมาณประมาณ100ดอลลาร์อเมริกคือสำหรับทั่วไอ้ประสาลังในปริคาอบรมสำหรับภายในทุนเทนไรในวิจิตรศักดิ์ประชาธิปไตยกัมพูชีการมีค่ายการกระดาษนำปีบอลดอกมวยกันลองเต๋อประเทศญี่ปุ่นบานประกาศรอจำนวนอัดสมนองจำนวนใบ
58,000 ตันเมื่อเทียบกับปีก่อนหน้านี้ซึ่งมีการนำเข้าจากประเทศกัมพูชาดังนั้นจึงจะกระจายกำลังทัพออกจากประเทศกัมพูชาดังนั้นจึงจะกระจายกำลังทัพออกจากประเทศกัมพูชาดังนั้นจึงจะกระจายกำลังทัพออกจากประเทศกัมพูชาดังนั้นจึงจะกระจายกำลังทัพออกจากประเทศกัมพูชาดังนั้นจึงจะกระจายกำลังทัพออกจากประเทศกัมพูชาดังนั้นจึงจะกระจายกำลังทัพออกจากประเทศกัมพูชาดังนั้นจึงจะกระจายกำลังทัพออกจากประเทศกัมพูชาดังนั้นจึงจะกระจายกำลังทัพออกจากประเทศกัมพูชาดังนั้นจึงจะกระจายกำลังทัพออกจ
ខ្ញុំបានសង្ឃឹមថាលោកលោកស្រីនឹងមកយកចិត្តទុកដាក់យកចិត្តទុកដាក់ស្ដាប់នៅព្រមមានខាងមុខនៃខ្ញុំបាននឹងយុវជនទៅក្រោយក្នុងវិស័យនេះខ្ញុំបានសូមជម្រាបថាយើងមានព័ត៌មានខ្លីៗជាសំខាន់ទាក់ទងទៅនឹងបញ្ហាវត្តនៅវត្តត្រៃរតនារាមដែលយើងថាវត្តចាស់នោះហើយដូច្នេះខ្ញុំបានទុកពេលឱកាសនេះដើម្បីឲ្យយើងពិភាក្សាលើបញ្ហាការបោះឆ្នោតលើបញ្ហាគណៈកម្មការថ្មីនៅវត្តត្រៃរតនារាមបាទសូមអរគុណเมตตาดะเตียนสนายหา